อนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ตี้เปิดวิทยุฟังอยู่เวลานี้ บ่ว่าจะเป๋นหลวงป้อ หลวงลุง ตุ๊ลุง ตุ๊ปี้ ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลาย ตลอดจ๋นเถิงลูกพระลูกเณร จุ๊ต๋นจุ๊องค์ เจริญปอนศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่าน ป้ออุ๊ยแม่อุ๊ย ป้อม่อนแม่ม่อน ป้อน้อย ป้อหนาน ป้ออาจ๋ารย์ แก่วัด ล่ามวัด เลขวัด นักปราชญ์บัณฑิตผู้ฮู้ตังหลาย ครูบาอาจ๋ารย์ ข้าราชก๋าน คนเก่าคนใหม่ ตี้เกษียณไปแล้ว ตี้ยังคงปฏิบัติหน้าตี้ ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนของสมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ตื่นมาเหียเน่อ ตื่นมาได้แล้ว ลุกมาได้แล้ว ญาติโยมตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นคาเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังทุกท่าน ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นคาเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมต้านตังหลาย มาปะมาปบต้านตังหลายแถมเจ๊านึ่งแล้ว มาแล้ว มาแล้ว ญาติโยม อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมต้านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าวันผัด วันพฤหัสบดีตี้ 17 เดือนตุลาคม พุทธศักราช 2562 เดือนเกี๋ยง แฮม 4 ค่ำ พร่ำว่าเป๋นวันผัด เกี๋ยง 5 9 ระวิจันตัง เดือนเกี๋ยง เดือน 5 เดือน 9 เสียติดกับจั๋นทร์ วันนี้บ่ใจ้วันเสียประจ๋ำเดือน ก็ดีอยู่ วันนี้วันผัด เป๋นวันครู แล้วก็ค่อนไปตางก๋างเดือน ค่อนไปตางป๋ายเดือน เดือนตุลาคมนี่มีอยู่ 31 วัน วันนี้วันตี้ 17 ตะวาวันซืนนี้เกิ่งเดือน ตะวาวันตี้ 16 ก็เกิ่งสัปดาห์ ก๋างสัปดาห์ เหลือเวลาวันพูกแถมวันเดียว สัปดาห์นี้ก็จะหมดไป วันฮือก็วันเสาร์ วันเสาร์วันติ๊ด โฮงเฮียนก็ปิด ราชก๋านก็หยุด วันตี้ 21 เปิดมาทำงาน ก็ค่อนไปตางป๋ายเดือนแล้ว ก็เหลือเวลาแถม 2 เดือน จะสิ้นปี๋ 2 เดือนสิ้นปี๋ 62 จะผ่านไป 63 ก็จะเข้ามา เนาะ ป้อแม่ศรัทธาญาติโยม วันนี้ตางราชก๋าน ตางกรมอุตุนิยมวิทยา เปิ้นประกาศหื้อว่าประเทศไทยนั้นเริ่มเข้าสู่ฤดูหนาว อากาศจะหนาว อากาศจะเย็นลง หลายท่านก็คงจะสัมผัสได้กา หลายพื้นที่ มีหมอกมีเหมยเริ่มลงมาแล้วในต๋อนเจ๊า บรรยากาศออกวรรษาเกียมจะเกี่ยวข้าวนี่ แต่มาผ่อตังต้งตังนาบางตี้ก็ข้าวย่ำผดเต๊อะก็มี ย่ำมานเต๊อะก็มี ข้าวยังบ่มานเตื้อ ย่ำผดเตื้อ ก็อาจจะเหลื่อมไป ดีบ่ดีก็ปั๊ว เดือนนี้แฮมปุ้นนะ ศรัทธาญาติโยมจะได้เกี่ยวข้าวกั๋นนะ ปี๋นี้เยียะนาล้าไปเนาะ เยียะนาล้าไปก็เพราะว่ามันแล้ง ก่อนเข้าวรรษานี่ โอ้ ฝนก็ทิ้งช่วงกั๋น ไถนาก็ไถเป๋นผงไปอย่างอั้นน่ะ รอน้ำ บางตี้ก็นาน้ำฟ้าเนาะ บางตี้ก็นาน้ำเหมือง อันนี้เป๋นช่วงเทศกาล มาปะกั๋นวันนี้จะได้นำเสนอเรื่องราวของพระเจ้า 500 จาติ พระเจ้า 500 จาติประจ๋ำวันพฤหัสบดี ต๋ามปกติแล้วตี๋ 5 เถิง 6 โมงก็จะเป๋นรายก๋านของครูบาอาจ๋ารย์ แต่เนื่องจากว่าสัปดาห์นี้ก็ขอเวลาครูบาอาจ๋ารย์ได้ชี้แจงรายละเอียดตี้จะเดินทางไปตอดกฐินศพเติ๋น แม่เมาะลำปาง วันตี้ 19 วันตี้ 20 ก็ได้จบพระเจ้า 500 จาติสักเรื่องนึ่ง ก็จะเอารายละเอียดมาอู้ เน้นบอกย้ำเตื๋อน ผู้ตี้จะเดินทางไปร่วมกั๋นก็เจิญจวน ก็เดี๋ยวจะหื้อรายละเอียดในต๊ายรายก๋าน เป๋นจาใดเถิงต้องมาเวลาตี๋ 5 ก็เนื่องจากว่าบางสถานีเปิ้นฮับสัญญาณตึง 6 โมง เป๋นต้นว่า 91 นี่ก็ดี เมืองฝางเปิ้นก็ดี 104.5 นี่ก็ต๋าม เปิ้นฮับสัญญาณตึก 6 โมง หลายสถานีก็ต่อเนื่องไปจ๋นเถิง 7 โมง ก็เลยเอามาแจ้งในเวลาตี๋ 5 เถิง 6 โมง เถิงบอกหื้อญาติโยมตี้จะไปก็ดี หัวหน้าทีมก็ดีเนี่ย หื้อติดต๋าม ช่วงวันสองวันเนี่ย ก็มีเวลาแถมวันพูกวันเดียวนะ ถ้ายังบ่ฮู้เรื่องเตื้อก็จบข่าว แสดงว่าตั๋วจะไปแล้วบ่ใส่ใจ๋ ต๋อนจะไปนี่ โอ้ จะไปแต๊ จะไปแต๊ แต่เวลาจะไป บ่ได้ใส่ใจ๋ บ่ได้สนใจ๋แล้วจะบ่ฮู้เรื่อง เนาะ บ่ฮู้เรื่องก็เลยยุ่งยะยุ่งยับ อันนี้อยู่ตี้ความเข้าใจ๋ของแต่ละคนก็แล้วกั๋น อาตมาภาพเองก็ได้บอกได้กล่าว ได้ชี้แจง ได้อู้ได้จ๋า นะ ต๋อนอู้นี่บ่สนใจ๋ ต๋อนจะไปนี่ถามหา เนี่ย เนาะ ต๋อนอู้บ่สนใจ๋ ต๋อนจะไปนี่ถามหา เดือดกั๋นเซ้า ก็แปลกนะญาติโยม ก่อนหน้าสักเกิ่งเดือนนี่ ดักปิ้งเนี่ย จะไปวันสองวันเนี่ย โอ้ เป๋นละวุ่นละวือนะ แล้วเฮาจะได้ไปเวลาใด เฮาได้ขึ้นรถเวลาไหนเนี่ย เอา รถตู้นี่บ่ต้องโทรแจ้งแล้ว ถ้ายิงตรงเนี่ย ยิงตรงก็ยิงตรงไปเลยเน่อ ญาติโยมเน่อ คือยิงตรงไปเลย ถ้าบอกแล้ว ตึงจะไปไหนๆ ตึงจะไปก็ไปเลย จะไปเวลาใดก็คำนวณเอาเอง บอกหื้อรถตู้หั้น เปิ้นจะตอดกฐินบ่าย 2 ไปเวลาใดก็หื้อตันบ่าย 2 หั้นนะ นะ จะออกเวลาใดดี จะ 7 โมงกา จะออกตี๋ 4 กา ก็ต๋ามใจ๋ ถ้าเฮาจะไปแอ่วหลายตี้ก็ออกเจ๊าน้อย ถ้าเฮาไปแอ่วเฮาก็ออกสัก 7 โมง ก็ตันอยู่เนาะ ก็ฝากไว้ก็แล้วกั๋นเน่อ ต่อไปนี้จะได้นำเสนอพระเจ้า 500 จาติ เรื่องตี้ 350 เรื่องตี้ 350 พญาเจ้าเมืองกตัญญู เรื่องราวชาดกจื้อว่า มหาอัสสาโรหชาดก มหาอัสสาโรหชาดก พญาเจ้าเมืองผู้กตัญญู เรื่องราวเป๋นอย่างใดก็ลองฟังดังต่อไปนี้ ตี้กรุงปาราณสี มีพญาเจ้าเมืองจื้อพรหมทัต พญาเจ้าเมืองนี่ก็ปกครองเมืองด้วยทศพิธราชธรรม บำเพ็ญกุศลอยู่เป๋นประจ๋ำ ฮักษาศีลทำบุญหื้อตาน ตลอดจ๋นเถิงว่าตั้งอยู่ในความดี ก็ทำหื้อบ้านเมืองฮ่มเย็นเป๋นสุข เถิงต๋อนนั้นแถบชายแดนก็มีโจ๋รซุกซุม แอ่วจี้ปล้นฆ่าชิงทรัพย์ หมู่บรรดาจาวบ้านก็ได้ฮับความเดือดร้อน เมื่อพญาเจ้าเมืองทรงทราบ พระองค์ก็ฮับสั่งหื้ออามาตย์จัดทัพตี้จะไปปราบ แล้วพระองค์ก็นำทัพ พร้อมก๋ำลังคนตี้จ๋ำนวนปอดีปอดี พระองค์ก็นำทัพไป บ่ฮู้จักตางหนีตี้ไล่ ก๊านโจ๋ร เอาคนไปบ่นัก แล้วก็ลู่ตาง ตางหนีตี้ไล่บ่ฮู้ ทำหื้อพญาเจ้าเมืองพ่ายแพ้ ทัพของพญาเจ้าเมืองนี่ก็แตกกระเจิง ก๊านโจ๋ร โจ๋รนี่สู้แบบกองโจร แต่พญาเจ้าเมืองไปไหนจัดทัพเป๋นขบวนใหญ่ ไปไหนเดือดตวยโห่ร้อง แต่โจ๋รนี่ซุ่ม ยับเอาทหารคนตังต๊ายไป กำคนสองคนตังต๊ายก็หายไป พญาเจ้าเมืองเลยก๊าน ได้ฮับความพ่ายแพ้ แล้วก็พระองค์ก็บาดเจ็บ มีอาก๋านบ่สู้ดีเต้าใด พญาเจ้าเมืองหนีเข้าไปในหมู่บ้านแถบชายแดน เปื้อจะขอความจ้วยเหลือ จาวบ้านหันเข้าใส่ก็ปากั๋นตกใจ๋ล่นหนี เพราะต๋ามร่างก๋ายของพญาเจ้าเมืองนี่มีก้าเลือดเต๋มไปหมด จ๋นพระองค์เดินไปเถิงต๊ายหมู่บ้าน ก็ไปปบกับคนตี้ก่ำลังตัดหลัว บุคคลผู้นี้ก่ำลังผ่าฟืนหรือว่าตัดหลัวโบ๊ะหลัวอยู่หั้น เป๋นคนใจ๋ดี เขาหันใส่เลือดตี้พญาเจ้าเมืองได้รับบาดเจ็บ ก็จ้วยเหลือแล้วก็สอบถามอาก๋านว่า โอ้ ต้านเป๋นอะหยังนักก่อ อดไว้เน่อ ข้าได้ยินข่าวว่าพญาเจ้าเมืองจะมาปราบโจ๋รตี้เตมุนนี้นะ แล้วต้านเป๋นใผ เป๋นทหารกาว่าเป๋นโจ๋ร พญาเจ้าเมืองก็ตอบว่า ข้าเป๋นทหาร ข้ามาปราบโจ๋รกับพญาเจ้าเมือง คนตี้ก่ำลังโบ๊ะหลัวนั้นก็เข้าไปพยุงร่างของพญาเจ้าเมือง เข้าไปพักในบ้าน เขาก็จ้วยเหลือฮักษา หื้อภรรยาจัดเตรียมอาหาร ล้างเท้า เปลี่ยนเสื้อผ้าหื้อใหม่ นำอาหารคาวหวานมาฮักษาดูแลอย่างดี บ่เต้าแต่นั้น ม้าของพญาเจ้าเมือง เขาก็เอาหญ้ามาเลี้ยง ตักน้ำหื้อกิ๋น อาบน้ำหื้อ อยู่หั้นอย่างมีความสุข ผ่านไป 3-4 วัน พญาเจ้าเมืองอาก๋านดีขึ้น แล้วก็บอกกับคนตี้มีอาชีพโบ๊ะหลัว เก็บหลัวขาย บอกว่าบ่าเดี่ยวนี้อาก๋านดีละ จะลากลับ สองสามีภรรยาก็เลยจัดแจ๋งอาหารห่อข้าวหื้อสำหรับกิ๋นนึ่งคน แล้วก็หื้อม้ากิ๋นหญ้าจ๋นอิ่ม กิ๋นน้ำจ๋นอิ่ม ก่อนจะจากลาไป พญาเจ้าเมืองก็ตรัสว่า สหายเอ๋ย ตั๋วข้ามีจื้อว่ามหาอัสสโรหะ ถ้าเข้าไปในเมืองหื้อถามหาจื้อนี้ แวะไปแอ่วหาข้าเน่อ บอกหื้อคนตี้เฝ้าประตู๋เมืองว่า ข้ามาหามหาอัสสโรหะ แล้วเขาก็จะปาเจ้าไป จะปาไปหาข้า พร้อมกับบอกตี้อยู่สถานตี้เรียบร้อย ว่าอย่างอั้นแล้วก็เสด็จไป เมื่อพระองค์เดินทางไปเถิงในวังก็สั่งทหารตี้เฝ้าประตู๋ฮับฮู้ไว้ว่า ถ้ามีใผมาถาม นะ คนชายแดน ในต๋อนนั้นเองก็ตี้ชายแดนก็มีทหารตี้ชอบเก็บส่วยโกงจาวบ้าน จ๋นจาวบ้านทนบ่ไหว ก็ยุหื้อป้อจายตี้ทำหน้าตี้เก็บหลัวขายเนี่ย ไปร้องทุกข์กับพญาเจ้าเมือง ก่อนเข้าเมืองคนตี้มีอาชีพโบ๊ะหลัว ก็จัดเตรียมเสื้อผ้า เถิงตัง ตึงของตั๋วเก่าแล้วก็ของภรรยา เป๋นเสื้อผ้าตี้ภรรยาตอเองกับมือ มีอาหารก๋านกิ๋น จะเอาไปฝากเปื้อนตี้เคยจ้วยชีวิตไว้ แล้วก็กึ๊ดว่าจะไปขอพักสัก 2-3 วัน เสร็จธุระแล้วก็จะปิ๊ก เมื่อไปเถิงประตู๋เมืองเขาก็บอกคนตี้เฝ้าประตู๋ว่าสหายจื้อว่ามหาอัสสโรหะ ทหารนี่ก็ฮับทราบจากพญาเจ้าเมืองตี้ฮับสั่งไว้ ฮับ โอ้ อันนี้เปื้อนของพญาเจ้าเมืองมาลูนี่ เขาก็ปา นะ ศรัทธาญาติโยม ปาไปเข้าเฝ้าพญาเจ้าเมือง เขาก็มาประหลาดใจ๋ อย่างเตียวเข้าไปก็แหล่งดีแหล่งงาม โห บ้านเปื้อนเฮาเนี่ยมาอยู่ในนี่ เตียวเข้าไป เตียวเข้าไป โห คนตี้เฮาจ้วยนี่บ่ใจ้เป๋นทหารสักกำลูนี่ โอ้ เป๋นพญาเจ้าเมืองกำแล้วลูนี่ พญาเจ้าเมืองหันเข้าใส่คนตี้เกยจ้วยเหลือชีวิต เดินมาก็ดีใจ๋ หื้อมเหสี ไป น้อง ไปเกียมข้าวเกียมน้ำไป เตรียมผ้าใหม่หื้อเปิ้น พญาเจ้าเมืองจะได้เสวยอาหารตี้เจ้าหมู่คนตี้เกยจ้วยเหลือชีวิตเนี่ยเอามาฝาก ก็เตห่อข้าวกิ๋น แบ่งหื้ออำมาตย์ได้กิ๋นตวย พญาเจ้าเมืองก็นำเสื้อผ้าอันเป๋นผ้าไหม ตี้ภรรยาของคนเซาะหลัวโบ๊ะหลัวเนี่ย เป๋นของฝากต่อกับมือเอามาหื้อ พญาเจ้าเมืองก็เอาใส่ตันที หลังจากนั้นพระองค์ก็แตนกุณตี้เกยจ้วยเหลือจีวิต โดยก๋านมอบบ้านหลังใหญ่ มอบราชสมบัติ แล้วก็หื้อยศ แล้วก็หื้อปาภรรยา แล้วก็ลูกมาอยู่ตวยในวัง พระโอรสผู้เป๋นอุปราชพร้อมกับอำมาตย์เสนาบดี หันว่าพญาเจ้าเมืองทำอย่างเอี้ย ใผก็บ่ฮู้ มาเมื่อลูน ลุกตี้ไหนตี้เบามา บ่ฮู้หัวนอนป๋ายตี๋น พระโอรสกับอำมาตย์ตังหลายบ่ปอใจ๋ ปากั๋นต่อต้าน คัดค้าน พญาเจ้าเมืองก็ฮ้องพระโอรส ฮ้องเข้ามา แล้วพระองค์ก็ว่า ลูกเหย คราวตี้ป้อนำทัพไปชายแดนเนี่ย ป้อจายคนเนี้ยจ้วยป้อหื้อรอดชีวิต หื้อตี้อยู่ตี้กิ๋น ฮักษาป้อจ๋นหายดี คนแบบนี้จะหื้อป้อเนรคุณเปิ้นกา คนแบบนี้จะบ่หื้อป้อแตนกุณเปิ้นพ่องเลยกา ลูก เฮาควรมีความกตัญญูต่อผู้มีพระคุณ ชาดกเรื่องนี้ก็จบ ได้คติสอนใจ๋ว่า เฮาควรมีความกตัญญูต่อผู้มีพระคุณ แถมหื้อแถมเรื่องเนาะ เพราะเวลามีนักอยู่เนาะ ก่ำลัง 5 โมง 28 ก็เดี๋ยวเล่าเรื่องนี้จบก็จะได้อู้เรื่องราวตี้เฮาจะได้ไปตานกฐินในวันตี้ 19 แล้วก็ตานผ้าป่าในวันตี้ 20 19 กฐิน 20 เป๋นผ้าป่านะ เอาละ เรื่องตี้ 351 พระเจ้า 500 จาติ เรื่องตี้ 351 มีเรื่องชาดกว่า ตักกะละชาดก ตักกะละชาดก ลูกใป๊ไล่ป้อผัว ลูกใป๊ไล่ป้อผัว เรื่องราวเป๋นอย่างใด ก็ลองฟังกั๋นดังต่อไปนี้ ในแคว้นกาสี มีครอบครัวนึ่ง มีลูกบ่าวคนเดียว มีลูกบ่าวคนเดียว เขาก็เป๋นคนขยันทำมาหากิ๋น รูปร่างหน้าต๋าดี หล่อเหลาเอาก๋าน แต่ว่ายังบ่มีกู้ครอง อยู่ไปอยู่ไปก็แม่ต๋ายละ ป้อก็เลยผ่อหาว่า เอ ลูกเฮาก็เป๋นบ่าวแล้ว หมั่นตวย หน้าต๋าก็ดี เฮาต้องหื้อลูกเฮาแต่งงาน ก็เลยจัดแจ๋งเซาะหาแม่ญิงสาวมาแต่งงานหื้อลูก เน่อ ทั้งๆ ตี้ลูกเองก็บ่อยากจะมีครอบครัวเตื้อ ทีนี้ก็ป้อก็จัดแจ๋งหื้อหมด เซาะหาลูกใป๊มาเรียบร้อย ภรรยาของเขาก็ย้ายมาอยู่ตี้บ้านหลังจากตี้แต่งงานแล้ว ตึงวันตึงวันนี่ก็ปฏิบัติสามี ป้อสามี ทำกับข้าวซักผ้ากวาดบ้านถูบ้าน ทำหน้าตี้เป๋นแม่บ้านอย่างดี ใหม่ๆ ก็บ่มีอะหยังขาดตกบกพร่อง จ๋นเวลาล่วงเลยไป ล่วงเลยไป ป้อผัวนี่ก็เฒ่าไปตึงวันตึงวัน สร้างภาระในก๋านดูแลเพิ่ม แม่ญิงคนนี้ก็อิดขึ้นมาแถม เหนื่อยขึ้นมาแถม แถมอย่างนึ่งก็เวลาตี้จะอยู่กับสามีก็น้อยลง เพราะสามีเองก็ออกไปทำงานนอกบ้านพ่อง ละหื้อตั๋วเองปรนนิบัติดูแลป้อสามี เตรียมข้าวเกียมน้ำ เขาก็เลยกึ๊ดหาวิธีจะไล่ป้อผัวออกจากบ้าน นะ ตั๋วเก่าจะบ่ได้อิดได้เหนื่อย ทีนี้ก็กล่าวแกล้งโต้ษป้อผัวสารพัด กิ๋นไหนเหียหั้น เนี่ย กิ๋นบ่ลำก็เดือด ดุด่าว่า จ๋นบางทีก็มีปากเสียงกั๋นรุนแรง แต่ก็ไปบอกหื้อสามีว่าเป๋นคนเยียะคนทำทุกเรื่อง เนี่ย จัดแจ๋งอย่างดี แต่อี่ป้อเนี่ย บ่ถูกใจ๋ข้าเจ้า จังข้าเจ้า ศรัทธาญาติโยม ใหม่ๆ เขาบ่เจื้อ อู้นักเข้านักเข้า อู้หมั่นๆ เข้าก็เริ่มละ เริ่ม ความกึ๊ดชั่วๆ ก็ทำหื้อตั๋วของเธอเนี่ยบอกสามีว่า อ้าย ไหนๆ ก็ไหนๆ เอาป้อไปฆ่าเหียไป ว่า เฮาจะได้สบาย ดู ผ่อกำกึ๊ดเนาะ ศรัทธาญาติโยม ต๋อนแรกผู้เป๋นสามีก็บ่หันตวยกับเรื่องนี้ ตั๋วภรรยาก็อู้หมั่นเข้าหมั่นเข้าก็คล้อยต๋ามอะ หูตูบแล้วกั๋นนี่ ตั๋วเธอเป๋นผู้วางแผนเองทั้งหมด หื้อสามีบอกป้อว่าจะไปทวงหนี้ ถ้าป่อยเวลาเมินไป ป้อต๋ายขึ้นมา เงินก็จะสูญเปล่า ทีนี้ก็ ปะกองไปเถิงป่าจ๊าก็ขุดหลุมไว้ถ้ารอโอกาสเหมาะๆ จะยู้ป้อตกหลุม แล้วก็เอาดินเข้าฝัง เสร็จแล้วก็ปิ๊กมาอาบน้ำแต่งตั๋วปิ๊กบ้าน ครอบครัวของเขาก็มีลูกบ่าวนึ่งคน ลูกของเขานี่ก็เป๋นคนน่าฮัก สติปัญญาดี ได้ยินป้อกับแม่อู้กั๋นว่าจะฆ่าอุ๊ย ก็บ่หันตวย ก็เลยกึ๊ดจะขัดขวาง ตกมาเจ๊าผู้เป๋นแม่จัดอาหารจัดของเปื้อจะเอาอุ๊ยเข้าป่า นะ เขาก็ขออุ๊ยว่า ขอขึ้นรถไปตวย แม่ก็ห้ามจะไปไป จะไปเกะกะ ก็เลยบ่หื้อไป ตั๋วเขาก็จะไปหื้อได้ ไห้ ป้อก็เลยจ๋ำใจ๋ปาไปตวย บ่ากองเข้าเถิงป่า ป้อก็สั่งว่าหื้อรออยู่ตี้รถเนี่ย นะ เดี๋ยวป้อจะมา แต่ลูกบ่ฟัง ลักล่อมแล่มตวยคนไป ป้อไปในป่าเหี่ยวปู๊นก็ขุดหลุม เปื้อจะฝังอุ๊ย นะ ผู้เป๋นลูกเนี่ยก็อยู่ตังหลังอะ ป้อขุดหาหยัง เซาะหาเผือกหามันกา ตั๋วเป๋นป้อเนี่ยก็ว่าจะขุดหลุมฝังอุ๊ยนะกา อุ๊ยเนี่ยเฒ่าตึงวันเป๋นภาระหื้อกับแม่ ป้อก็บ่อยากจะหื้ออุ๊ยลำบาก เจ็บป่วยแล้วก็เฒ่าตวย ป้อว่าความต๋ายน่ะ น่าจะเป๋นตางออกตี้ดีตี้สุดสำหรับอุ๊ย คนเป๋นลูกก็ว่า อี่ป้อนี่กึ๊ดได้อย่างใด อุ๊ยเนี่ยเป๋นบุพการีเนี่ย เลี้ยงอี่ป้อมานะ ป้อจะทำกรรมทำเวรอย่างเอี้ยเนี่ย โอ้ บ่ได้กา อี้นะ กึ๊ดในใจ๋ อู้จบ คนตี้เป๋นลูกนี่ก็เปียเข้าบก ลู่เข้าบกจากมือป้อ ก็มาขุดหลุมข้างๆ ตี้ป้อได้ขุดไว้ ป้อก็เกิดความสงสัยในตั๋วลูกบ่าว ก็ถามว่า ลูกจะขุดเยียะหยัง ตี้ลูกขุดนี่ก็เป๋นหลุมก็รอฝังป้อเหมือนกั๋นนะกา เมินไปเมินไป อี่ป้อก็จะแก่ไป ลูกก็เยียะต๋ามเนี่ยกา ก็จะเอาไว้ฝังอี่ป้อนั่นนะ ผู้เป๋นป้อว่า โอ้ อันนี้ป้อนะ ข้าเป๋นป้อเจ้านะ จะไปอู้อย่างอี้กับป้อได้อย่างใด มันบ่ถูกนะลูก ถ้าอย่างอั้นป้อก็ทำบ่ถูกกับอุ๊ยนะกา ป้อก็น่าจะฮู้กา ทำกับบุพการีมันบาปนักนะ ต๋ายไปนี่ตกมรณก ในตางกลับกั๋น ถ้าใผดูแลป้อแม่บุพการีดีเนี่ย ก็จะได้ขึ้นสวรรค์ โอ้ ลูกเฮาอู้ถูกแล้วนี่ ตั๋วป้อนี่เจื้อแม่เจ้าเป่าหูลูก จะมาฆ่าบุพการีตั๋วเอง ป้อควรจะแยกตางกับแม่อยู่แล้ว หื้อแม่เจ้าสำนึกผิด ตี้ความกึ๊ดนี้ผุดมาในใจ๋ แม่เจ้าจะบ่ได้กึ๊ดทำเรื่องชั่วๆ แถมต่อไป ก็ปาลูก ปาป้อขึ้นรถปิ๊กบ้าน บ่ากองเถิงบ้านภรรยา ก๋านว่าจะใจ๋ดี จะบ่ได้ดูแลป้อผัวแถมแล้ว มาหันตึงสามี ตึงป้อผัวนั่งรถมาตวยกั๋น เกียดโขดจี๊หน้าด่าสามี แล้วก็ว่าหื้อป้อสามีด้วยกำหยาบคาย ผู้เป๋นสามีก็บ่ว่าหยังอะ ลงจากรถ บ่ว่าหยัง แต่ไปตบปากหื้อกำ นะ โอ้ อย่ามากึ๊ดอย่างอี้ อย่ามาบ่ดีอย่างอี้ บ่ดีแต๊ บ่ดีว่า ไป ออกบ้านไป ปู๊น ประตู๋มีปู๊น ไปบ่าเดี่ยวนี้ อี้ลอ ก็ออกบ้านไป 2-3 อาทิตย์ ต่อมา ลูกบ่าวก็บอกกับป้อว่า บ่าเดี่ยวนี้แม่ก็คงสำนึกได้แล้วละก้าป้อ เนาะ ป้อลองแกล้งประกาศว่าจะแต่งงานใหม่ผ่อลอ นี่นะ ผู้เป๋นป้อก็แกล้งประกาศว่าจะเซาะหาภรรยาใหม่ แต่งงานใหม่ ตกมาเจ๊า ผู้เป๋นภรรยาได้ยินข่าวก็ปิ๊กเข้าบ้านทันที เอาพานดอก เอาพวงมาลัย ดอกไม้ธูปเตียนมาขอขมา ตึงสามี ตึงป้อสามี สัญญาว่าตั้งแต่นี้ไปจะประพฤติตนแถมใหม่ จะเอาใจ๋ใส่ดูแลสามี ป้อสามีหื้ออย่างดี ตั้งแต่นั้นมาตั๋วนางเธอก็กลับตั๋วแถมใหม่ เป๋นคนใหม่ ดูแลครอบครัวป้อสามีอย่างดี บ่มีข้อตำหนิเลย ดำรงตั๋วเก่าอยู่ในศีลในธรรม จบ ศรัทธาญาติโยม เรื่องนี้ก็จบลงไปแต่อี้ ได้คติสอนใจ๋ว่าก๋านดูแลป้อแม่ เป๋นสิ่งตี้ลูกๆ ทุกคนควรทำ พึงเลี้ยงมารดาบิดาด้วยทรัพย์ที่หามาได้โดยชอบ จบ ป้อแม่ศรัทธาญาติโยม 5 โมงกับ 38 นาที อ๋อ เอาแต่อี้ก่อนเนาะ เอาแต่อี้ก่อน ศรัทธาญาติโยมท่านตังหลาย ปอเน่อ โอ้ วันเสาร์นี่มันได้มาก่ะฮะ ตี 5 นี่ได้ออกวัดแล้วนี่ ตี 5 นี่ได้ออกวัดละ ตี 5 วันเสาร์ วันตี้ 19 6 โมงนี่ต้องเถิงสถานีรถไฟ 5 โมงนี่อาตมาจะออกละ ออกวัดไปละ ก็คงจะต้องได้ฝากรายก๋านไว้ ตี 5 วัดจันทน์เนาะ แล้วช่วง 6 โมงไปก็จะมีอยู่ มีรายก๋านอยู่ ปกติ รายก๋านปกติทุกอย่าง วันติ๊ดก็รายก๋านปกติเน่อ ญาติโยมเน่อ นะ เอาแล้ว ต่อไปนี้ก็จะมาชี้แจงบอกกล่าวเรื่องราวตี้เฮาจะได้ไปทำบุญกั๋น ตานกฐินวันตี้ 19 วันตี้ 19 นี่ตานกฐิน ตี้สถาบันธรรมาภิวัฒน์สบเติ๋น ตำบลสบปาด อำเภอแม่เมาะ จังหวัดลำปาง เขียนไว้เหียก่ะ แล้วก็โทรมาอยู่ติ๊กๆ เปิ้นจะไปตานตี้ไหนก็ต้าน เฮาบอกคือสองสามวันแล้ว ไอ้แม่ลืมไปนะ จ๋ำไม่หมดจดดีกว่าจ๋ำ เขียนไว้เน่อ แล้วก็เวลาโชเฟอร์ไปนั่งรถปุ๊บก็บอกหื้อรถตู้อย่างอี้ เขียนไว้แล้วเอายื่นหื้อเขาหั้น โชเฟอร์ถามไปตานไหนก็เอาจดหมายยื่นหื้อเลย เขียนใส่หน้าซองพร้อมกับเงินก้ารถ เนาะ ไปตานกฐินนี่อีกอะ สบเติ๋น สถาบันธรรมาภิวัฒน์ บ่ใจ้วัดสบเติ๋น วัดสบเติ๋นเปิ้นมีแหมวัดนึ่ง เอาซี้ตี้ไปวัดสบเติ๋นไปเปิ้นก็บ่ถูกอะ จื้อเปิ้นเป๋นตี้พักสงฆ์ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ แต่ แต่อยู่ในเขตบ้านสบเติ๋น แต่วัดสบเติ๋นก็มี แต่เฮาบ่ใจ้ไปตานกฐินตี้วัดสบเติ๋น ไปตานกฐินตี้พักสงฆ์ธรรมาภิวัตร แต่อยู่ในเขตบ้านสบเติ๋นนะ ตำบลสบปาด อำเภอแม่เมาะ จังหวัดลำปาง ในวันตี้ 19 ตุลานี่เป๋นงานกฐิน ตอดกฐินเวลาบ่าย 2 14 นาฬิกา แต่งชุดขาวไป ส่วนคณะตี้จะไปนั้น จัดรถตู้ไปเอง รถส่วนตั๋ว เดินทางไปได้เลย บ่ขัดข้อง ยินดี บ่ขัดข้องอะหยังตังนั้น ร่วมบุญร่วมกุศล จะทำต๋ามอาตมาภาพได้บอกนี่ก็ได้ หรือจะทำก็ต๋ามเจตนานะ อันนี้เฉพาะส่วนตี้ไป ญาติโยมไปส่วนตั๋ว ไปยิงตรงไปเลย แต่คณะตี้อาตมาภาพเขาจะนำกั๋นไปนี่ เปิ้นก็จะไปรถไฟ วันตี้ 19 เนี่ย มีสองเที่ยว เที่ยวแรก 6 โมงเกิ่ง วันนี้บ่อ่านจื้อเตื้อ เพราะอ่านมาแล้ว 3 วัน ถ้ายังบ่ฮู้เตื้อก็จบข่าว วันพูกมาเจ๊าอ่านแถมวันสุดท้าย วันศุกร์ คณะใผเป๋นคณะใผ วันพูกอ่านสุดท้าย แล้วจะไปบอกว่าฟังบ่ตัน ฟังบ่ตันนี่นะ บ่ใจ้อู้โวยหยังดอก อู้ได้อาทิตย์นึ่งแล้วนะ คนสนใจ๋ก็สนใจ๋อะ คนตี้เปิ้นฟังเปิ้นก็ โอ้ อู้ตึงวันอะ ต้านอาจ๋ารย์ก็บ่อู้ บ่ อย่าไปฟังก้ายแต่เน่อ ว่าบางคนเปิ้นบ่ได้ฟังก็มี ไปวันตี้ 19 นี่สองเที่ยว เที่ยวแรก 6 โมงเกิ่ง เที่ยวตี้ไป 6 โมงเกิ่ง บ่ใจ้ 6 โมงเกิ่งออกบ้าน คือ 6 โมงเกิ่งรถไฟออก ต้องไปเถิงตี้รถไฟ 6 โมงนะ ต้องไปเถิงสถานีรถไฟ 6 โมงเจ๊า กลุ่ม 6 โมงเจ๊านี่ห่อข้าวไปคนเดียว ข้าวงายนะ ข้าวตอนไปกิ๋นปู๊น เปิ้นจะเลี้ยงข้าวตอน กลุ่ม 6 โมงเกิ่งนี่นะ ต้องไปเถิงสถานีรถไฟ 6 โมง รถตู้ก็ไปส่งเถิงหั้นเลย เมื่อขึ้นรถไฟแล้ว ก็ก้อยหื้อรถตู้ทยอยออกมา ไปฮับตี้สถานีแม่เมาะ สถานีรถไฟแม่เมาะ บอกหื้อเขาทีๆ แม่เมาะ แม่เมาะไปฮับตั๋วตี้ว่าก๋านอำเภอไปก็จบข่าวอะ มันจะมีบ่ต้าน เออ เนี่ยหยังจะบ่มี ขนาดไปเมืองฝางยังไปหลงกั๋นน่ะเนาะ เปิ้นบอกหื้อไปวัดนึ่ง ไปวัดนึ่ง บอกหื้อไปแหมวัด สดไปแหมวัด เออ เว้ย คนเฮาเนี่ยเก๋าหัวยุ่นๆ เดี๋ยวก็โทรหากั๋นวื่นๆ เหียนะ อ้าว เสร็จแล้ว กลุ่มตี้สอง กลุ่มตี้สองตี้ไปรถไฟนี่เที่ยว 9 โมงเกิ่ง เที่ยว 9 โมงเกิ่งนี่ 9 โมงต้องเถิงสถานีรถไฟ 7 โมงเกิ่งต้องออกบ้านไป เผื่อรถติด เฮาจะไปว่า โอ้ ไป 8 โมงก็ตันนะก้า รถติดสันป่าตองเหีย 20 นาที รถติดหางดงเหีย 10 นาที เผื่อไปเถิงสถานีรถไฟ 9 โมง 15 เอาละ กำนั้นหน้าแหต๋าแหแล้ว ตั๋วรถไฟก็บ่ได้ จะได้ขึ้นตัดใด ห้องน้ำก็ดีเข้า ฟั่งบ่เป๋นฟั่ง ซ้ำลืมห่อข้าวมาแหม เออ ก่อนจะไปเนี่ย เอาครัวมาตั้งไว้หั้นเมื่อคืนนะ อันนี้นะ เขียนไว้ตั้งบ่าเดี่ยวเนี่ย เอากระดาษมาเหียแผ่นนึ่ง เอาหยังไปพ่อง เขียนไว้เหีย จะไปชะล่าใจ๋ โอ้ ได้ สบาย สบายนะ เถิงเวลาจะไปแต๊ๆ เออ อันนั้นก็ลืม อันนี้ก็ลืม บางทีของใก้ตั๋วเฮาแต๊ๆ เฮาจั้งลืมนะ ยาประจ๋ำตั๋วกา จ้องกา ปัจจัยกา ตี้เฮาจะฮอมกา ก๊อกน้ำหยาดกา เนี่ย อะหยังต่างๆ เนี่ย โอ้ จะไปว่าบ่ลืมนะ มันลืมนะ จะไปวันนี้วันพูกอะ วันนี้กับวันพูกอะ เอากระดาษมาเหียแผ่นเขียนไว้ เอาหยังไปพ่อง ซองเขียนละกา ซองฮอมละกา ก้ารถรวบรวมละกา จัดเป๋นอย่างเป๋นอย่างไว้ เถิงเวลาเอาใส่เหียถุง มันสบายใจ๋ดี บัตรประชาชนเกียมละกา ถ้าเฮาเอาไปใจ๊ตังอื่น เอาไว้ตี้อื่น บางทีเอาไปใจ๊ตังอื่น แล้วก็บ่ได้เอาปิ๊กคืนมา เฮาก็ไปเซาะมาไว้เหียบัตรประชาชน เถิงแม้เปิ้นจะตรวจบ่ตรวจก็จ้างเต๊อะ จื้อก็นึกว่าบัตรประจ๋ำตั๋ว บ่ใจ้ว่าบัตรประจ๋ำบ้าน เวลาเปิ้นถามบัตรประชาชนมีไหน โอ้ ลืมไป มีบ้านปู้น เออ นั่น อันเนี้ย บ่ถูกละ นะ จะไปหื้อมันได้มีปัญหา ก็ไปตี้ไหนก็ไป บ่กั๋นบ่ฮู้กี่ตี้แล้ว นะ ญาติโยมเน่อ กลุ่มตี้จะไป 9 โมงเกิ่ง 9 โมงต้องเถิงสถานีรถไฟ แล้วห่อเข้าไปคนเดียว กั๋นไว้ กั๋นเหนียว กั๋นเหนียว เพราะว่าเฮาจะไปเถิงลำปางปู้นเตี้ยงป๋ายก่อนนะ กลุ่ม 9 โมงเกิ่งนี่นะ ไปเถิงปุ๊บ เฮาอุ่นใจ๋ว่าได้กิ๋นข้าวกับเปิ้น ก็กิ๋นกั๋นหั้นก่อนแล้ว ไปเถิงปู้นก็ไปมี เปิ้นล้างถ้วยแล้ว แล้วจะไปเดือดไปจ่มหื้อกั๋นนี่บ่ได้นะ แต่เปิ้นก็กั๋นไว้อะ เปิ้นก็กั๋นไว้หื้อภาคบ่าย แต่อาจจะบ่ปอ เฮาบ่ถ้าไปหวังน้ำห้วยนา เอามีในซ้าเฮาเนี่ยแน่นอน บ่ถ้าไปหวังตังหน้า มีในซ้านี่แน่นอนเน่อ กลุ่ม 9 โมงเกิ่ง อันนี้หมายเถิงข้าวตอน กลุ่ม 9 โมงเกิ่งนี่กิ๋นข้าวงายไปเรียบร้อยเลย อาตมาภาพกิ๋นข้าวงายอัดแน่นๆ นะ กิ๋นแน่นๆ อาตมาจะกิ๋นตี้สถานีรถไฟหั้นนะ ข้าวตอนนี่มันถ้าถามหา กิ๋นข้าวงายลวดข้าวตอนเลย เฮากิ๋นข้าวมอก 8 โมงป๋ายนี่นะ ก้อยกิ๋นไป ไปเถิงสัก 9 โมงเลยนะ โอ้ มันตึงแน่นบด ข้าวตอนนี่มันถามหากั๋นแล้วกั๋นเต๊อะ เนี่ย ถ้าจะไปฉันเพลตังนอกนี่ ข้าวงายมันกิ๋นละ ถ้าเฮาบ่ได้ออกไปไหน อยู่กับวัดนี่ ฉันเมินๆ กิ๋นเมินๆ กุ้มไปเลย เนาะ แม่ตอนนี่มันเดือดร้อนละ นะ ก่อนเพลนี่ได้นมเหียกล่อง โอวัลตินกา ก่อนเพลนะ ญาติโยม นะ ฮองต๊องเหียน้อย แม่เจ๊านี่ต้องกิ๋นนักๆ นะ กิ๋นนักๆ อันนี้กลุ่ม 9 โมง 9 โมงเกิ่ง วันตี้ 19 แล้วก็กลุ่มวันตี้ 20 นี่ก็เหมือนเดียวกั๋น วันตี้ 20 ก็ 6 โมงเกิ่ง แล้วก็ 9 โมงเกิ่ง ส่วนจื้อนั้นใผเป๋นใผคณะไหนนี่อ่านมาแล้ว 3 วันแล้ว ถ้ายังบ่ฮู้เรื่องเตื้อก็จบข่าวอะ เนาะ วันพูกจะอ่านแถมกำ วันพูกจะไปละวิทยุก็แล้วกั๋น เริ่มเนี่ยประมาณก่อน 6 โมงเนี่ย เป๋นใดบ่อ่าน 6 โมงไปก็ 6 โมง สถานีบางตี้เปิ้นตัด 6 โมงอะ เปิ้นตัดสัญญาณ 6 โมง เปิ้นฮับตึก 6 โมง เขาก็ต้องอ่านเวลานี้ บริหารเวลา แต่ญาติโยมตี้เปิ้นอยู่เมืองน่าน เปิ้นอยู่เจียงฮาย เปิ้นก็ฟังตวยหมู่เฮา เปิ้นอยู่เมืองฝาง เปิ้นก็ฟังตวยหมู่เฮาเนี่ย คนตี้อื่นเปิ้นเข้าใจ๋หมดแล้ว แต่เตื้อคนเฮาตี้เฮาได้ฟัง จะไปนี่ปะโธ่ ฟั่งกั๋นกั้งกั๋น จะไปก็จะไปเหียบ่ดิบบ่เดี่ยวเนี่ย เถิงเวลาจะไปยังได้บ่ฮู้เนาะ อันนี้อู้เถิงเรื่องรถไฟ ต่อไปอู้เถิงเรื่องก๋านฮอม ก๋านบุญ นะ ก๋านบุญนี่ ญาติโยมก็ เปิ้นก็มีต้นบุญอยู่หั้นแล้ว แม่สมบูรณ์ แม่สมบูรณ์นครินทร์ เปิ้นอยู่ห้วยกานพร้อมกับครอบครัวญาติปี้น้องตังหลาย เปิ้นก็จะเดินตางล่วงหน้าไปเจ๊าน้อย เปื้อจะไปจัดไปแจ๋ง ทีนี้หมู่เฮาตี้เฮาบ่ได้เกียมครัวตาน เฮาก็จะไปร่วมบุญเปิ้นก็ เรื่องน้ำเรื่องข้าวนี่สำคัญ กิ๋นข้าวแล้วต้องกิ๋นน้ำ อันนี้เฮาจะตานข้าวสารกับน้ำเปล่า บะหมี่ก็ไปปู๋จาตี้หั้นเอา เปิ้นจะจัดเตรียมเป๋นชุดเป๋นชุด ปัจจัยตึงหมด สมทบเป๋นยอดกฐินเน่อ อันนี้ข้าวเอาไปเยียะใดก็เลี้ยงเณรน่ะ ตึง 30 ต๋น ก็เน้นเป๋นข้าวหุง แต่ญาติโยมจะเกียมไปเองก็ได้ จะเกียมไปคนลิตรกา คนเกิ่งลิตรกา รถคันเฮาก็เอาไปเหียถุงกา มีศรัทธาเอาไปเหียแก่นกา ก็ต๋ามใจ๋ อันนี้บ่ขัดข้อง แต่ครัวตานอย่างอื่นนี่ อาตมาว่า เฮาบ่ถ้าเอาไปหยังอะ เฮาเกียมอันเนี้ย ญาติโยมเน่อ น้ำ ข้าว สบู่ ยาสีฟันเนี่ย เป๋นเครื่องจ๋ำเป๋นนะ อยู่กับพระกับเณรแล้วเปิ้นมีอบรมอะ บุคคลนึ่งอบรมมา บุคคลนึ่งมาอบรมเนี่ย น้ำข้าวเนี่ยจ๋ำเป๋นแต๊ๆ เนาะ ถ้าเฮาจะเอาครัวไปตานอี้นะ หมู่เจียงฮายก็เอายูเอาสลัดไป เอาน้ำเอาข้าวไปเน่อ ข้าวเป๋นถุงเนี่ย ถุงข้าว ถุงพลาสติก เฮาก็ไปซื้อถุง 2 ลิตร 3 ลิตรเนี่ย รถคันเฮาก็คันไหนก็ถุงสองถุง เฮาก็เอาไป มันก็เปาะกั๋นก็ได้นักโล ข้าวหุงเนี่ย ข้าวเจ้าเนี่ยเน่อ ญาติโยม ถ้าบ่ได้เอาไปก็ไปปู๋จาตี้ปู๊น ตึงน้ำตึงข้าว อันนั้นแม่สมบูรณ์เปิ้นจัดเตรียมไว้นะ อำนวยความสะดวก สะเตื้อญาติโยมเขาลืม ส่วนปัจจัยตี้เฮาจะเอาไปกั๋นเนี่ย ก้ารถนี่ก็บอกหื้อแล้ว สองรอบสามรอบเนาะ รถยิงตรง อันนี้หื้อรถ 3,000 คันละ 3,000 10 คนก็เก็บคน 350 จะได้คันละ 3,500 แล้วแถม 50 บาท คันนึ่งได้ 500 ต่อคันเอาไปเนี่ยจะได้ หื้อหัวหน้าทีมเขียนจื้อใส่ซอง เขียนเฉพาะจื้อตั๋วเก่าอันเป๋นหัวหน้าทีม อันนี้เอามามอบหื้ออาตมาภาพ หื้อเอาไปมอบตี้สบเติ๋นเต้าอั้น บ่ใจ้ว่าปะรถไฟ เอายื่นหื้อรถไฟ บ่เอาเตื้อ จะไปเอามายุ่งหัวเตื้อ จัดเรื่องตั๋วรถก็ดีจัด เนาะ ซองนั้นเอาไปหื้อปู๊น เอาไปหื้อจูสถานตี้ปู๊น เพราะว่าตึงจะก๋ำไมค์อู้น่ะ เป๋นลาย เป๋นลายไป ใผเอาซองมายื่นก็อ่านจื้อจอมตู้ ใผเอาซองมายื่นก็อ่านจื้อจอมตู้ แล้วก็จะมีเจ้าหน้าตี้เช็คหื้อ เพราะว่าบัญชีรถแต่ละคันนี่ก็มีนี่หมดแล้ว แม่บัวเรียวก็หยังต่างๆ เป๋นคน เป๋นคนน่ะ จื้อเป๋นคน เป๋นคนเนี่ย ถ้าเปิ้นเอาซองมาหื้อก็เอายื่นมาก็อ่านจื้อก็เช็คถูกจอมตู้ เช็คถูกจอมตู้ แล้วก็รถตี้ไปตวย บ่ใจ้ว่าเฉพาะรถตี้เปิ้นรถไฟนะ รถทุกคันนะ รถตี้ยิงตรงไปก็ดี รถทุกคันตี้ไปเนี่ยเนาะ อันนี้เป๋นก้าอาหารเปิ้น ก็เปิ้นเลี้ยงคนเป๋นปันน่ะ 2 วันแหมตวยอะ 19 เปิ้นก็ได้เลี้ยงอะ 20 เปิ้นก็ได้เลี้ยงอะ เฉลี่ยกั๋นไป ก้ำกั๋น จ้วยกั๋นเนาะ อย่างน้อยก็ก้าน้ำก้าไฟก้าหยังสะปะกะ ตั๋วนี้อยู่ในตั๋วนี้ ส่วนยอดตานนี่ก็ขอความร่วมมือญาติโยมเขาคนละ 100 บาท 100 บาทนี่จะเยียะจะใด ก็มีสองกรณี กรณีแรกก็เอาซองขาว ซองยาว เขียนจื้อตึง 10 คนหั้นเลย 10 คนคือรถตู้กั๋นเนี่ย นั่ง 10 คน ผายพ่องก็เขียนจื้ออี่แม่นั่นป้อนี่ คนร้อย คนร้อย สรุป ตั๋วเก่าเป๋นหัวหน้า ตั๋วเก่าใส่ 500 ก็ต๋ามใจ๋ กั๋นเฮาได้กี่ปัน เฮาก็สรุปใส่หั้น คันตี้นี้ บ้านนี้ ในนามแม่นี้ ในนามป้อนี้ ในนามแม่นิดกาวลี ในนามแม่นงรัก ในนามแม่อำพร ในนามแม่จันจิลา ในนามแม่อุ้ยล่า แม่บัวลอง แม่จัน แม่เป็ง นี่ก่ะ เขียนในนามรถคันนี้ เขียนจื้อเข้าใส่ วันนี้วันพูก กึ๊ดใจ๋ได้ เขียนจื้อลูกน้องใส่เหียเน่อ จะไปนั่งเขียนคลักคลักขำปู้นนะ บอกหื้อเป๋น 2 วันแล้วนะ เขียนจื้อว่าเฮาจะเอาใผไปตวย รถคันเฮาอะ เขียนไป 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 แถมกรณีนึ่ง ซึ่งบ่เอาใส่ซอง เฮาจะแป๋งต้นเอานะ เฮาใค่ไปแห่ตวยเปิ้น ในซองมันก๋ำเยิง มันบ่ม่วนนะ ก็ได้เหมือนกั๋นนะกะ เฮาใค่แป๋งต้นกฐินนะ ต้านอาจ๋ารย์นะ โอ้ ซ้ำดี เอาต้นกล้วยได้ก่อ ต้นข่าได้ก่อ ได้หมด คะแนนว่าเอาปัก เอายอดปัก เฮารวมกั๋น คนอื่นจะร่วมตวยแถมเนาะ ก็ได้นะกะ แล้วเปิ้นจะแห่อยู่เหรอ โอ้ มันเป๋นซองแล้วมันแห่แล้วมันบ่เปิงกะต้าน ก็แล้วแต่โยม อาตมาบ่ขัดข้อง แต่ตี้สุดมาก็ตึงได้เอาใส่ซองอยู่ดี เฮาก็ต้องเขียนอยู่ดีอะ ซองนั้นถ้าเฮาเขียนลูกบ้านไปก็ ถ้าจะเอาปักต้น เฮาก็ต้องเตรียมซองเปล่าไว้ เถิงเวลาอาตมาจะหื้อนับใผนับมัน ต้นของคณะนี้เอาไปนับปู๊น ต้นของนั้นนี่นับปู๊น นับแล้วก็สรุปยอดเอามาส่งหื้อเจ้าหน้าตี้ ก็จะได้บวกเลข บวก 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 ซองปัจจัยตี้ญาติโยมรวบรวมทั้งหมดก็เอาใส่ตู้ แล้วเฮาก็จะมาบวกยอดกั๋นตี้หั้นเลย ได้ฮู้ยอดก่อนปิ๊กบ้านเลย อันนี้นับของใผของมันตวยเลยนะ อันนี้หื้อเข้าใจ๋เน่อ ญาติโยม อันนี้ก็เลยบอกหื้อป้อออกแม่ออกศรัทธาท่านผู้ฟังตังหลาย บางท่านก็ถามมาซอง ถามมาซองอะ เป๋นใดบ่เอาซองมาแจก อาตมาฮู้สาเหตุแล้ว ฮู้ต้นฮู้เหตุ ตี้บ่เอาซองมาแจกนักก็เพราะว่าอินดูญาติโยม เอาหมู่ตี้เฮาไปเนี่ย หมู่ไปก็คือหมู่ตี้เปิ้นตั้งใจ๋ไป เปิ้นจะตานแต๊ๆ หมู่ตี้ร่วมก็ร่วม ซองบ่าเดี่ยวนี้มีเป๋นห้าหกวัด มีเป๋นห้าหกตี้ ก็เลยบ่แจกแล้ว อาจจะขัดใจ๋ญาติโยมพ่องว่า โอ้ หยังบ่เอาซองมาแจกอย่างนั้นอี้นะ เออ ญาติโยมเนาะ ต้องเข้าใจ๋เน่อ เฮาไปเฮาก็ฮอมหั้นแล้ว ร้อย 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 คนอื่นจะฮอมก็ฮอมนะ อันนี้เอาซองไปแจกแหมก็ โอ้ บางทีคนตี้ได้ไปก็ได้ด้วยความเกรงใจ๋ ก็เลยว่า เอ้า บ่แจกแล้วเนาะ บางท่านก็บ่ฮู้เหตุผลเนาะ เนี่ย เหตุผลคืออย่างนี้เนาะ มันจะมีหลายอย่าง มันจะตี๋ปิ๊กมา มันบ่เต้ากั๋นนะ สิ่งตี้เฮาหื้อกับตี้ปิ๊กมา มันจะบ่ได้เต้ากั๋น ผลกลับมามันบ่เต้ากั๋นเนาะ ฉะนั้นเมื่อเฮาตั้งเจตนาดีๆ ก็ขอจะไปหื้อมันมีกรณีอันนั้นอันนี้มาขัดข้องหมองใจ๋ ทำหื้อเฮาวุ่นวายใจ๋ ตั้งใจ๋แต๊ๆ อาตมาภาพยังไหลหาญาติโยมอะ คนปันป๋ายก็ยังซอยไป 2 วัน ตั๋วอาตมาเองก็ยังได้ไปเถิง 2 วันกั๋นน่ะ เนาะ ต้องกึ๊ดอย่างอี้ก่อน บางท่านบางคนก็บ่ได้ไป ก็เฮาก็ยังไหลไปแหม 30 พฤศจิกา เปิ้นก็ไปแหมรอบเยียะ ไหลหากั๋นจัดนักอะ ยืดหยุ่นขนาดนี้เนาะ เอาละเน่อ ลาไปก่อน ญาติโยม ก็เดี๋ยวปะกั๋นแถมกำ 6 โมงเนาะ สำหรับ 98.75 ก็ได้ยินแล้วเน่อ เดี๋ยวลองไหลไปปะกั๋นตี้หั้น จะเป๋นเรื่องราวของก๋านวางสาย อู้จ๋าสนทนา ประกาศรายจื้ออะหยังต่างๆ ต่อไป ลาญาติโยมตี้คลื่น 91.0 เวียงหนองล่องเรดิโอ แล้วก็ลาญาติโยมตี้ฟัง 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง 104.50 วัดฝายหิน อันนี้เปิ้นจะตัดสัญญาณตึกเวลา 6 โมง แจ้งข่าวดีญาติโยมเมืองฝาง ก็ฟังตั้งแต่วันนี้ไป บ่าย 3 เถิง 6 โมงแลงเลยเน่อ 100.25 บ่าย 3 เถิง 6 โมงแลง ก็แจ้งฮับทราบต๋ามนี้ สำหรับชั่วโมงนี้พักเต้าอี้ก่อน เดี๋ยวไปปะกั๋นชั่วโมงหน้า 6 โมงป๋ายสักหน้อย บ่ต้องไหลหนีไปไหนเต๊อะเน่อ สถานีอื่นๆ ก็ฟังรายก๋านอื่นๆ ต่อไป เจริญปอน